매일 듣고 자신감을 높이세요. 자신감을 높여주는 명언 20개 당신이 믿을 수 있다고 생각한다면 이미 절반은 이루었습니다. 자신의 가치를 믿어야만 다른 사람들도 그 가치를 믿을 수 있습니다. 자신감은 믿는 것입니다. 자신을 믿지 않는다면 누가 믿을까요? 자신감은 성공의 첫 번째 비결입니다. 자신의 가치를 아는 것이 자신감의 시작입니다. 자신감은 가장 아름다운 액세서리입니다. 자신감은 성공의 열쇠입니다. 성공한 사람들은 자신의 가치를 믿습니다. 자신감은 당신을 전 세계와 경쟁할 수 있게 만들어줍니다. 자신감은 예술과 경쟁에서 절대적인 요소입니다. 자신감이 없으면 어떤 것도 시작할 수 없습니다. 자신감은 무한한 재산입니다. 자신을 사랑하면 다른 사람들도 당신을 사랑할 것입니다. 자신감은 결코 낡지 않는 아름다움입니다. 자신감은 어떤 도전에도 이길 수 있는 힘이 됩니다. 자신감은 자기 자신을 찾는 첫 번째 비밀입니다. 자신감은 영혼의 빛입니다. 자신감은 가장 좋은 화장품입니다. 자신감은 성공에 이르는 첫 번째 비결입니다. 성공한 사람들은 자신의 가치를 믿습니다. 자신감은 승리의 시작입니다. 자신감은 무언가를 해내는 확신입니다. 자신감을 가지세요. 나는 할 수 있다. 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 한글자막 by 한효정